감사합니다. 이게 뭐 춤도 잘 추시네요. 허리가 좀 살아 계시네. 어떻게 연령대가 딱 봐도 30대 같은데 맞나요? 네, 좋아할 줄 알았어. 그래요. 여기서 그 노래라는 건 좀 타임머신을 좀 타는 것 같아요. 우리가 타임머신 그러잖아요. 근데 이게 노래엔 추억들이 다 담겨져 있어. 그죠? 제가 그런 사람 또 없습니다 하고 사랑을 도망가를 도전을 해보긴 할 거예요. 왜냐면 목소리 자체가 맞는 노래는 아니야 사실. 그죠? 그러니까 상태를 보고 신청을 해야 되는데 제가 그 최선을 다해서 한번 1절이라도 한번 불러볼 테니까 좀 마음에 드시면 또 이것도 또 하나의 추억이고 이것도 라이브가 아닌가 생각이 듭니다. 옛날에는 참 우리 미사리 있을 때 여기 나오는 선배님들이 다 미사리 선후배들이에요. 저도 마찬가지고 나름대로 또 미사리에서 또 한 획씩 걷던 사람들이기 때문에 특히 또 이 그 창의산장 이 무대를 이끌어가는 김가랑 선배님은 20년 동안 이 자리를 지켜오신 아주 어떻게 보면 장인 정신이 좀 들려줘야 돼요. 이제 장인 나이 정도 됐어. 여기 어찌됐든 장인 나이 아무튼 제가 한번 해볼게요. 그런 사람도 없습니다. 두 분의 그 이게 노래를 막 잘 들으려면 사실 음반 듣는 게 낫거든. 그죠? 그러니까 신청곡이니까 조금 감안해서 들어주시면 고맙겠습니다. 그런 사람도 없습니다. 네. 근데 이 노래 진짜 가사는 좋더라. 진짜 좋더라. 가사만 들으세요. 처음 보이고 다시 태어난데도 그런 사람도 없을 테죠. 슬픈 내 삶을 따뜻하게 해준 참 고마운 사랑입니다. 그런 그댈 위해서 나의 심장쯤이야 얼마든 아파도 좋은데 다 같이 사랑이란 말은 못해도 먼 곳에서 이렇게 바라만 보아도 모든 걸 줄 수 있어서 사랑할 수 있어서 난 슬퍼도 자, 두 분의 18년 사랑이 죽어서까지 180년 동안 사랑하시기 바라겠습니다. 제가 아주 암담을 하겠습니다. 태어난 처음 가슴 떨리는 이런 사랑도 없을 테죠. 몰래 감춰둔 오랜 기억 속에 단 하나의 사랑입니다. 그런 그댈 위해서 아픈 눈물쯤이야 얼마든 참을 수 있는데 사랑이란 그 말은 못해도 먼 곳에서 이렇게 바라만 보아도 모든 걸 줄 수 있어서 사랑할 수
아유 감사합니다. 예, 좋은 곳에 쓰도록 하겠습니다. 이 사랑은 늘 도망가라는 노래도 제가 얼추 알아요. 얼추. 근데